ఓకే ప్రభు. ప్రభు రెడీ అయిందా? ఓకే. ఎస్ ప్రభు. హరే కృష్ణ ప్రభు. స్టార్ట్ అయింది ప్రభు లైవ్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 41వ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 41వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. బ్రహ్మణ సమదృకు శాంతో. బ్రాహ్మణ సమదృక్ శాంతో. బ్రాహ్మణ సమదృకు శాంతో. బ్రాహ్మణ సమదృక్ శాంతో. బ్రాహ్మణ సమదృకు శాంతో. దీనానాం సముపేక్షకః. దీనానాం సముపేక్షకః. దీనానాం సముపేక్షకః. దీనానాం సముపేక్షకః. దీనానాం సముపేక్షకః. శ్రవతే బ్రహ్మ తస్యాపి. శ్రవతే బ్రహ్మ తస్యాపి. శ్రవతి బ్రహ్మ తస్యాపి. శ్రవతే బ్రహ్మ తస్యాపి. శ్రవతి బ్రహ్మ తస్యాపి. శ్రవతే బ్రహ్మ తస్యాపి. భిన్న భాండాతుపయోయతా. భిన్న భాండాతుపయోయతా. భిన్న భాండాతుపయోయతా. భిన్న భాండాతుపయోయతా. భిన్న భాండాతుపయోయతా.
भिन्न भाण्डारयो यथा ब्राह्मण समदृक्शान्तो दीनानां समुपेक्षकः ब्राह्मणसमदृशान्तो दीनानां समुपेक्षकः ब्राह्मण समदृक्शान्तो दीनानां समुपेक्षकः ब्राह्मणसमदृशान्तो दीनानां समुपेक्षकः हरे कृष्ण हरे कृष्ण प्रभु जी। प्रभु जी हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु हरे कृष्ण प्रभु। వినిపిస్తుందా ప్రభు వినిపిస్తుంది కానీ డబుల్ హరే కృష్ణ హరే కృష్ణ ఎక్కడ ప్రభు ప్రాబ్లం ఇప్పుడు ఓకే ప్రభు జీ, క్లియర్ ఉంది. ఎవరో ఒక మాతాజీది డిస్టర్బెన్స్ వస్తుంది. మ్యూట్ చేసి డిస్టర్బెన్స్ వల్ల ఇట్లా వచ్చినట్టు ఓకే ప్రభు హరే కృష్ణ ఫస్ట్ లైన్ అయిపోయింది కదా ప్రభు అయిపోయింది ప్రభుజీ. yes, ప్రభు. ఓకే హరే కృష్ణ స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాతుపయోయథా స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండారయో యథా స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాతుపయోయథా స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండారయో యథా. హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం బ్రహ్మణ సమదృక్శాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాతుపయోయథా బ్రాహ్మణ సమదృశాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండారయో యథా. హరే కృష్ణ ప్రభు నలుగురికి ఇవ్వండి నిన్న చదవని వాళ్ళు చూసి ఇవ్వండి హరే కృష్ణ ఓకే ప్రభు. మాతాజీ ప్రభు మొన్న ఈ శ్లోకం అందరం చదివాము. ఎవరైనా చదవని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. 44 వరకు అందరు చదివారు. ఓకే ఓకే ఇప్పుడు హ్యాండ్ రైజ్ చేయండి. మాతాజీ ప్రభు మొన్న ఈ శ్లోకం చదవని వాళ్ళు ఎవరైనా ఉంటే. నలుగురికి ఇవ్వండి ప్రభు ఎవరికైనా ఓకే ప్రభు. మాధవి నీలపు మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభు బ్రహ్మణ సందృక్షాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి. హరే కృష్ణ ప్రభు బ్రాహ్మణ సమదృక్షాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాత్ పయో యథా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. దండప్రణాం. బ్రాహ్మణ సమదృక్షాంతో దీనానాం సముపేక్షకః శ్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాత్ పయో యథా. హరే కృష్ణ. హరే కృష్ణ.
శ్రీనివాస సేవిక మాతాజీ, పద్మ వరదేవి దాసి మాతాజీ, పద్మిని హరే వరదేవి. కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. బ్రాహ్మణ సమదృక్షాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాత్ పయో యథా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. బ్రాహ్మణ సమదృక్శాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్నా భాండాత్ పయో యథా. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ప్రభు మీరు చదవండి. హరే కృష్ణ ప్రభు. బ్రాహ్మణ సమదృక్షాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాత్ పయో యథా. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యంను చూద్దాము. హరే కృష్ణ. బ్రాహ్మణః, బ్రాహ్మణుడు, సమదృక్, సమభావము కలవాడు, శాంతః, శాంతుడు, దీనానాం, దీనులు, సముపేక్షకః, నిర్లక్ష్యపరచినచో, స్రవతే, నశించుట, బ్రహ్మ, ఆధ్యాత్మిక శక్తి, తస్య, అతని, అపి, నిక్కముగా, భిన్న భాండాత్, పగిలిన కుండ నుండి, పయః, జలము, యథా, వలే. హరే కృష్ణ. భావము ఫస్ట్. ఎల్లరియడ సమభావము కలిగిన వాడైనందున బ్రాహ్మణుడు శాంతుడు మరియు నిష్పక్షపాతి అయినను అమాయక జనులను నిర్లక్ష్యపరుచుట అతని ధర్మము కాదని మునులు చింతింపదొడగిరి. పగిలిన కుండలోని నీరు కారిపోవునట్లుగా అట్టి ఉపేక్ష వలన బ్రాహ్మణుని ఆధ్యాత్మిక శక్తి నశింపగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఎల్లరియడ సమభావము కలిగిన వాడైనందున బ్రాహ్మణుడు శాంతుడు మరియు నిష్పక్షపాతి అయినను అమాయక జనులను నిర్లక్ష్యపరుచుట అతని ధర్మము కాదని మునులు చింతింపదొడగిరి. పగిలిన కుండలోని నీరు కారిపోవునట్లుగా ఉపేక్ష వలన బ్రాహ్మణుని ఆధ్యాత్మిక శక్తి నశింపగలదు. హరే కృష్ణ. సో భాష్యముపై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భాష్యం. మానవ సమాజమున అత్యున్నత వర్గమైన బ్రాహ్మణులు దాదాపుగా భక్తులై ఉందురు. తమ ఆధ్యాత్మిక కలాపములలో సదా తలమునకలై ఉండెడి కారణమున భౌతిక జగత్తులో ఏమి జరుగుతున్నదో
వారు సాధారణంగా ఎరుగకుందురు. అయినను మానవ సమాజమున ఏదేని ఉపద్రవము తలెత్తినప్పుడు వారు తమకు పట్టనట్టుగా ఉండలేరు. సమాజం యొక్క దుఃఖ పరిస్థితిని నివారించుటకు వారు ఏదేని చేయకున్నచో అట్టి నిర్లక్ష్య భావము వలన వారి ఆధ్యాత్మిక జ్ఞానము నశించునని చెప్పబడినది. దాదాపుగా మునులందరూ స్వలాభముకై హిమాలయములకేగుచుందురు. కాని భక్త ప్రహ్లాదుడు తానొక్కడే ముక్తి నొందగోరుట లేదని పలికియున్నాడు. జగత్తులోని పతితులందరినీ ఉద్ధరించునంత వరకు తాను వేచియుందునని అతడు నిశ్చయించుకొనెను. బ్రాహ్మణులు ఉన్నత స్థితికి చెందినప్పుడు వైష్ణవులని పిలువబడుదురు. అనగా బ్రాహ్మణులలో బ్రాహ్మణ పండితుడు, బ్రాహ్మణ వైష్ణవుడని రెండు విధములుగా కలవు. యోగ్యుడగు బ్రాహ్మణుడు సహజంగానే గొప్ప విద్వాంసుడైయుండును. కానీ అతని విద్వత్ దేవదేవుడగు శ్రీకృష్ణుని అవగాహనలో పురోగమించినప్పుడు అతడు బ్రాహ్మణ వైష్ణవుడు కాగలడు. వైష్ణవుడు కానంత వరకు బ్రాహ్మణత్వ స్థితి అసంపూర్ణంగానే నిలిచియుండును. వేనరాజు పరమపాపి అయినప్పటికీ ధ్రువుని వంశమున జన్మించినట్టి వాడని సాధువులగు మునులు వివేకంతో తలచిరి. దేవదేవుడగు కేశవునిచే ఆ వంశ వీర్యము తప్పక రక్షింపబడియే తీరును. కనుకనే పరిస్థితిని సానుకూలపరుచుటకు మునులు కొన్ని చర్యలను గైకొనదలచిరి. రాజులేని కారణముననే అంతయు అస్తవ్యస్తముగానై తలక్రిందులైనది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశాన్ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ
రామ రామ హరే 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 కృష్ణ. సో ఈరోజు ఈ శ్లోకంలో ముఖ్యంగా మైత్రేయ ముని బ్రాహ్మణుల యొక్క ధర్మాన్ని చక్కగా తెలియచేస్తూ ఉన్నటువంటి శ్లోకంగా ఇది మనకి ఉన్నటువంటిది. సో ఇది మనకి భగవద్గీతలో దాదాపుగా 18వ అధ్యాయంలో బ్రాహ్మణుల యొక్క స్వభావాలను గురించి తెలియచేసినటువంటి శ్లోకానికి దాదాపుగా రిలేటెడ్ గా ఉండేటువంటి శ్లోకంగా శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు, మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. బ్రాహ్మణ సమదృక్ శాంతో దీనానాం సముపేక్షకః స్రవతే బ్రహ్మ తస్యాపి భిన్న భాండాతుపయోయతః. సో ఇంకా అంటే ఇక్కడ మనకి బ్రాహ్మణులు ఏ విధంగా ఉండాలి అనేటువంటి దానిలో చెప్తూ ఉన్నారు. బ్రాహ్మణులు సాధారణంగా ఆ మునులంతా కూడా వారు అక్కడ సమావేశమై అక్కడ ఉన్నటువంటి పరిస్థితులను మరి వారు అంటే తెలుసుకుని అక్కడ ఉన్నటువంటి వారు అక్కడ వాళ్ళు ఆలోచిస్తూ ఉన్నటువంటి సందర్భంలోనే ఆ దోపిడి దొంగలు వాళ్ళంతా కూడా అక్కడ అంటే ప్రజలను, అమాయక ప్రజలను హింసిస్తూ దోసుకుంటూ ఉన్నటువంటి పరిస్థితులను చూసినటువంటిది. సో మరి ఆ పరిస్థితులను చూసినటువంటి బ్రాహ్మణుల గురించి ఇక్కడ మరి మైత్రేయ ముని వారి ధర్మం ఏంటి అనేటువంటి దాని గురించి చెప్తూ ఉన్నటువంటి సందర్భంగా మనము చూడవచ్చు. అందుకే అంటూ ఉన్నారు ఇక్కడ, హరే కృష్ణ మాతాజీ ఆ శ్లోక పెట్టేసే ఉండాలి. హరే కృష్ణ స్క్రీన్ పెట్టింది. సో ఎల్లరి ఎడ సమభావము కలిగిన వాడైనందున బ్రాహ్మణుడు శాంతుడు మరియు నిష్పక్షపాతి అయి మరి ఉండేటువంటి వాడు. కానీ మరి ఆ శాంత స్వభావము కలిగినటువంటి వాడు, నిష్పక్షపాతుడు అయినటువంటి ఆ బ్రాహ్మణుడు అదే సమయంలో అంటే ఇక్కడ నిష్పక్షపాతి అంటే సమాజంలో జరిగే అంటే ఎవరి ఎడ కూడా ఎటువంటి రాగద్వేషాలను కలిగి ఉండకూడదు అనేటువంటి భావన ఉంటుంది. అందుకే భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు కూడా చెప్తారు, ఓ అర్జున నేనెవరి ఎడ మరి ఆ పక్షపాత వైఖరి కానీ ద్వేషం కానీ నాకు ఉండదు అని చెప్తారు. సో ఇక్కడ సమదృక్ అనేటువంటి పదం అంటే సమభావము కలిగినటువంటి వాడు, బ్రాహ్మణుడు అనేటువంటి వాడు సమభావము కలిగినటువంటి వాడు. అలాగే శాంత స్వభావుడు. మరి అంటే ఇక్కడ ఆ దీనానాం అంటే దీనులు, దురదృష్టవంతులు, అజ్ఞానులు అని చెప్తారు. ఇప్పుడు రాజ్యంలో రాజు లేని కారణంగా ఒక రకంగా ఆ ప్రజలందరూ కూడా దురదృష్టవంతులుగా ఉన్నటువంటి వారు, దీనులు, కొంత సరైనటువంటి జ్ఞానము పొందలేనటువంటి వారు. ఇక్కడ సముపేక్షక మరి అలా దురదృష్టవంతులైనటువంటి వాళ్ళని, అజ్ఞానులైనటువంటి వాళ్ళను, అమాయకులైనటువంటి వాళ్ళను మరి సహించేటువంటి వాడు వైష్ణవుడు అని మనం చెప్తాం కదా, వైష్ణవ ప్రణాం. సో అక్కడ అంటే ఇక్కడ ఈ సముపేక్ష అంటే అటువంటి వారిని నిర్లక్ష్యపరిచినట్లయితే మరి ఇక్కడ చెప్పబడుతుంది స్రవతే బ్రహ్మ అని చెప్తున్నారు. అంటే బ్రహ్మ అంటే ఇక్కడ ఆధ్యాత్మికమైనటువంటి ఆ బ్రహ్మ జ్ఞానం, ఆధ్యాత్మికమైనటువంటి జ్ఞానము వాళ్ళు పొందినటువంటి శక్తి ఏదైతే ఉందో
ఆ శక్తి తస్య అపి అంటే ఖచ్చితంగా అతని నుండి భిన్న భాండాత్ పయయత అంటే పగిలినటువంటి ఒక కుండ నుండి జలము, ఒక పగిలిన కుండంలో జలం పోసి మనం దాచుకున్నాం అనుకోండి, ఏముంటుంది? చివర చూస్తే కుండ మాత్రమే మిగిలి ఉంటుంది. ఆ దాచుకున్నట్టు అంటే మనం తీసుకొచ్చినటువంటి జ్ఞానం అనేటువంటి నీళ్లు ఏదైతే ఉందో అదంతా కూడా తరిగిపోతుంది అని చెప్పబడుతూ ఉంది. అంటే మరి ఈ బ్రాహ్మణులు బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వాళ్ళు ఈ సమాజంలో ఉన్నటువంటి దురదృష్టవంతులైనటువంటి వారు, అమాయకులైనటువంటి వాళ్ళని నిర్లక్ష్యపరిచినట్లయితే, ఎలాగైతే ఒక పగిలిన కుండలో ఉన్నటువంటి నీరంతా కూడా కారిపోతూ ఉందో, అలాగే మరి ఈ సమాజాన్ని గురించి, ధర్మాన్ని గురించి పట్టించుకున్నటువంటి బ్రాహ్మణుడి యొక్క జ్ఞానం కూడా, ఆ బ్రహ్మజ్ఞానం ఏదైతే ఉందో అది ఆ ఆధ్యాత్మికమైనటువంటి శక్తి, అతను పొందినటువంటి, తాను తపస్సుల ద్వారా వాటి ద్వారా పొందినటువంటి శక్తి ఏదైతే ఉందో అది ఒక పగిలిన కుండలో ఉన్నటువంటి నీరు ఏ విధంగా అయితే కారిపోతూ ఉంటుందో అదేవిధంగా అతని యొక్క ఆధ్యాత్మిక శక్తి అంతా కూడా క్షీణించిపోతుంది. అంటే పగిలిన కుండలో నీళ్ళు ఉంటుంటే ఏమవుతుంది? వృధాగా వ్యర్థమవుతుంది. అలాగే ఈ సమాజం ఎందుకంటే ఈ సమాజంలో ఇక్కడ పగిలినటువంటి పాత్రలో నీరు కారడంతో పోల్చారు. ఇక్కడ బ్రాహ్మణులో ఉన్నటువంటి సమాజంలో మేధావులైనటువంటి వాళ్ళు ఈ సమాజ హితం కోసం వారి యొక్క ప్రయత్నాలు వాళ్ళు చేయకపోయినట్లయితే వారి యొక్క బ్రహ్మ తేజస్సు ఏదైతే ఉందో, ఆ బ్రాహ్మణుడు పొందినటువంటి బ్రహ్మ తేజస్సు ఏదైతే ఉందో అది ఆటోమేటిక్గానే ఒక పగిలిన కుండలో నీరు ఏ విధంగా అయితే కారిపోతుందో, అంటే ఇది ఉపయోగం రాకుండా పోతుందో, అదేవిధంగా అతని యొక్క దివ్యమైనటువంటి శక్తి కూడా మరి పగిలిన కుండలో ఉన్నటువంటి నీరు కారినట్లుగానే అతని యొక్క శక్తి కూడా, బ్రహ్మ తేజస్సు కూడా, దివ్య శక్తి కూడా పోతుంది అని చెప్తున్నారు. సో అంటే సాధారణంగా ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా బ్రాహ్మణుడు శాంతంగా ఉండాలి, క్షమాభావం ఉండాలి, సమదృష్టితో చూడగలగాలి. కానీ మరి అటువంటి ఆ బ్రాహ్మణుడు, అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, మానవ సమాజంలో మనకి 4 వర్ణాలుగా ఉన్నటువంటి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అనేటువంటి 4 వర్ణాలలో మనకి మానవ సమాజంలో అత్యున్నతమైనటువంటి వర్గమైనటువంటి బ్రాహ్మణులు, వాళ్ళు బ్రహ్మజ్ఞానాన్ని పొంది అంటే భగవంతుని ఎడ ప్రేమను కలిగి భక్తులై ఉంటారు సాధారణంగా అని చెప్తున్నారు. అటువంటి వాళ్ళు వారి యొక్క ఆధ్యాత్మిక కలాపాలలో సదా తలమునకలై ఉన్నటువంటి కారణంగా ఈ భౌతికమైనటువంటి లౌకిక విషయాలను గురించి సాధారణంగా వాళ్ళు పట్టించుకొనరు సాధారణంగా. కానీ మరి ఈ సమాజంలో, ఈ మానవ సమాజంలో ఏదైనా ఒక ఉపద్రవం తలెత్తినప్పుడు వారు తమకు పట్టనట్టుగా ఉండలేరు. అందుకే ఇక్కడ ఈ మునులంతా కూడా మరి వారి యొక్క దైనందిక కార్యక్రమాలను పూర్తి చేసుకుని ఆ సరస్వతి నదీ తటంలో కూర్చుని ఉన్నటువంటి సందర్భంలో వాళ్ళు రాజ్యంలో రాజు లేకపోవడం వల్ల మరి జరుగుతూ ఉన్నటువంటి విపత్కరమైనటువంటి పరిస్థితులను ఆలోచిస్తూ ఉన్నటువంటి సందర్భం. సో అందుకే చెప్తూ ఉన్నారు ఇక్కడ, సో సమాజంలో ఏదైనా ఉపద్రవము తలెత్తినప్పుడు వారు తమకు పట్టునట్లుగా ఉండలేరు, కనుకని ఈ మునులు ఈ సమాజం గురించి ఆలోచిస్తూ ఉన్నారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో సాధారణంగా మరి నిజమైనటువంటి బ్రాహ్మణుడు అనేటువంటి వాడు కోపిష్టి కాదు, కానీ ధర్మము, భగవంతుడు, భక్తులపై దాడి జరిగినప్పుడు మౌనంగా ఉండడు. సో అందుకనే వేనరాజుని వారు సంహరించినటువంటిది. సో కాబట్టి ఇంతకుముందే చెప్పుకున్నట్లుగా వారు చేసినటువంటిది
వ్యక్తిగత ద్వేషం వల్ల కాదు, ధర్మ రక్షణ కోసం చేసినటువంటిది. కనుకనే వారు ముందుగా ఆ వేనరాజుకు ఉపదేశం చేశారు, హెచ్చరించారు, సరిదిద్దడానికి ప్రయత్నం చేశారు. వినకపోవడంతోనే వారి యొక్క బ్రహ్మ తేజస్సు వ్యక్తమై వారిని సంహరించినటువంటి అంశాన్ని మనము చూస్తాము కదా. సో మరి ఇక్కడ సమాజం యొక్క దుఃఖమైనటువంటి పరిస్థితిని నివారించడానికి వారు ఏదేని చేయకున్నట్లయితే అట్టి నిర్లక్ష్య భావన వలన వారి యొక్క ఆధ్యాత్మిక జ్ఞానము నశించును అని చెప్పబడిన విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. సో కనుకనే అంతకుముందు వేనరాజు విషయంలో ఆ విధంగా చేశారు. ఇప్పుడు కూడా మరలా వేనరాజు మరణించిన తర్వాత రాజ్యంలో చోరులు, దుష్టులు పెచ్చుమీరిపోయి అమాయకమైనటువంటి జనాలకు మరి ఆటంకం కలిగిస్తూ ఉన్నటువంటి సందర్భంగా వారు మరి వారి యొక్క ఆ స్వభావాలను వదిలి ఇక్కడ మరి అంటే అంతకుముందు ఆలోచించినట్లుగా వారు ఆ క్షత్రియ ధర్మంలో ఇన్వాల్వ్ అవడానికి ముందుగా వారు ఆసక్తిని చూపలేదు. కానీ మరి ప్రజలను, అమాయకమైనటువంటి ప్రజలను రక్షించాలి అనేటువంటి ఒక భావనతో ఉండి వారు మరి ఆ తదుపరి వారు ఆలోచించి ధ్రువుని యొక్క వంశ క్రమం నుండే ఉద్భవించినటువంటి వాడు కనుక మరి ఈ వేనరాజు శరీరం నుండే వారు ఆ వంశానికి అక్కడ ఉన్నటువంటి ప్రజలకు నాయకుడును, అంటే రక్షించేటువంటి వారిని, ప్రజలను సరైనటువంటి మార్గంలో నడిపించేటువంటి ప్రయత్నం కోసం వారు మరి ఇక్కడ చేస్తూ ఉన్నటువంటి ప్రయత్నాలుగా మనం తదుపరి శ్లోకాలలో చూస్తాము. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా మనకి మరి ఈ బ్రాహ్మణులు అనేటువంటి వారు నిర్లక్ష్య భావం వలన ఉన్నట్లయితే వారి యొక్క ఆధ్యాత్మిక జ్ఞానము నశించిపోతుంది అని చెప్తున్నారు. ఎందుకంటే నిజమైనటువంటి శాంతి అనేటువంటిది ఒక బలహీనత కాదు అనేటువంటిది ఇక్కడ బ్రాహ్మణుల్లో గుణాలను బట్టి మనము అవగాహన చేసుకోవలసినటువంటి సందర్భంగా చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి క్రమంలో దాదాపుగా మునులు వారి వారి స్వలాభం కోసం హిమాలయాలకు వెళ్ళడము, వెళ్ళి అక్కడ ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండి వారు వారి వారి యొక్క ఆధ్యాత్మిక జీవనాన్ని గడుపుతూ ఉండేటువంటి సందర్భము మనకి ఇక్కడ చెప్పబడుతూ ఉన్నట్టు. కానీ అలాంటి భక్తులలో మరి భక్తాగ్రేసుడైనటువంటి భక్త ప్రహ్లాదుడు తాను, ఎందుకంటే ఇక్కడ మరి మునులు హిమాలయాలకు వెళ్ళడము, అక్కడ వారు చేసేటువంటి ఆ కార్యక్రమాల వల్ల వారికి మాత్రమే లాభము చేకూరేటువంటి విషయంగా మనము చూసేటువంటిది. ఎందుకంటే ఆ హిమాలయాలకు వెళ్ళి వారు చేసేటువంటి ఆ ధ్యానం, తపస్సులు, వీటి వల్ల వారు మాత్రమే మోక్షం చెందేటువంటిది. కానీ భక్త ప్రహ్లాదుడు మాత్రము తాను ఒక్కడనే ముక్తిని పొందాలి అని అనుకోవడం లేదు. ఈ అమాయకమైనటువంటి అసుర కులాల్లో పుట్టినటువంటి అమాయకమైనటువంటి జనులందరినీ కూడా ఉద్ధరించాలి, వారికి ఆధ్యాత్మిక జ్ఞానాన్ని పంచాలి అని అనుకుంటున్నాను అంటూ భక్త ప్రహ్లాదు చేసినటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. ఈ జగత్తులో ఉండేటువంటి పతితులందరినీ ఉద్ధరించేంత వరకు నేను మరి ఆ ముక్తిని గురించి ఆలోచించను, నేను ముక్తిని పొందడం లేదు అని పలికినటువంటి విషయాన్ని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది.
అలాగే మరి బ్రాహ్మణులు గురించి ఇక్కడ చెప్తూ శ్రీల ప్రభుపాదుల వారు ఆ బ్రాహ్మణులు వారి యొక్క జ్ఞానంలో ఉన్నతిని పొందినప్పుడు అతన్ని వైష్ణవులని పిలువబడతారు. అంటే ఇక్కడ సాధారణంగా వైష్ణవులు అంటే ఆ భగవంతుని యొక్క భక్తులు ఎవరైతే ఉన్నారో బ్రాహ్మణ స్థితి కంటే కూడా ఉన్నతమైనటువంటి స్థితిగానే శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే బ్రాహ్మణులలో అంటే ఆ బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వాళ్ళు బ్రాహ్మణ పండితుడుగా ఉంటారు. కొంతమంది ఆ పండితుడుగా ఉండి దాన్ని చేస్తారు. కానీ బ్రాహ్మణ వైష్ణవుడు అంటే ఆ బ్రహ్మ జ్ఞానాన్ని భక్తి తత్వంలో, భక్తి భావనలో అమాయకమైనటువంటి మరి జనాల యొక్క ఉద్ధరణ కోసం అంటే వైష్ణవుడు అనేటువంటి వాడు ఆ బ్రాహ్మణ స్థితిని పొంది దానికంటే కూడా ఉన్నతమైనటువంటి స్థితిలో ఉండి ఆ భగవంతుని పాదార విందాలను ఆశ్రయించి ఉన్నటువంటి కారణంగా అతడు అంటే ఆ బ్రాహ్మణ స్థితిలో ఉండేటువంటి లక్షణాలను గురించి చెప్తూ మనకి సాధారణంగా ఆ శ్లోకంలో చెప్పబడుతూ ఉండేటువంటి అంశాన్ని చూసినట్లయితే చెప్తారు. శమ దమహ అంటే బ్రాహ్మణుల యొక్క లక్షణాలను గురించి. హరే కృష్ణ. 18వ అధ్యాయంలోని 42వ శ్లోకం ఎవరైనా మాతాజీ ఎవరైనా చెప్తా అంటే వాళ్ళకి ఇవ్వండి. ఆ శ్లోక చదువుతా అంటే. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సమోదమ తపస్సౌచం క్షాంతిరార్జవమేవ చ జ్ఞాన విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అంటే ఇక్కడ శమ దమహ అనేటువంటిది చూస్తే ఈ శమ దమహ అనేటువంటిది ప్రస్తుత మన పరిస్థితులకు చూసుకున్నట్లయితే మానసిక ఒత్తిడికి విరుగుడుగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఈ ఇప్పుడున్నటువంటి పరిస్థితులలో ఈజీగా అట్రాక్ట్ అయ్యేటువంటి సోషల్ మీడియా వీటన్నిటిని కూడా మనకి ఆందోళన పెరుగుతూ ఉండేటువంటిది. సో శమః అంటే ఆ మనసుని అదుపు చేసుకునేటువంటి విధం, శాంతంగా ఉండి మనసును అదుపు చేసుకోండి. దమః అంటే ఇంద్రియాలను అదుపు చేసుకోవడం. సో అలా మనసును ఇంద్రియాలను అదుపు చేసుకుని ఉండేటువంటి స్వభావాలు కూడినటువంటిది. అలాగే తప చౌచం అనేటువంటి కొన్ని అంశాలను కూడా చూసినట్లయితే సాధారణంగా ఈ తపస్సు అనేటువంటిది ఏంది, ఒక తపస్సులాగా చేస్తున్నారంటే ఏంటి, మనము కష్టాలను ఓర్చుకోవడం అంటే మనకు కలిగేటువంటి ఈ కష్టాలన్నింటిని కూడా ఓర్చుకుని లక్ష్యం వైపుకు, మరి ఏంటి లక్ష్యము, ఆ భగవంతుని పాదార విందాలను చేరుకోవడము, ఆ భగవంతుని యొక్క నిత్య సేవలో నిమగ్నమై ఉండడము, భగవంతుని యొక్క దివ్యధామాన్ని చేరి శాశ్వతమైన ధామాన్ని చేరుకోవడం అంటే లక్ష్యం వైపుకు తపస్సు. ఆ కష్టాలన్నింటినీ కూడా ఓర్చుకుంటూ లక్ష్యం వైపుకు. మరి ఇప్పుడు ఈ సమాజానికి మనం వర్తింపజేసినట్లయితే విద్యార్థులుగా ఉన్నటువంటి యువకులు మరి లక్ష్యం వైపుకు అంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొంది దానిని సరైనటువంటి క్రమంలో ఉపయోగించుకొని క్రమశిక్షణగా పొంది ఉద్యోగంలో పొందినటువంటి వాటిలో కానీ, అలాగే చౌచం అనేటువంటి దానికి మనకి క్లీన్లీనెస్ అని చెప్తాం. సాధారణంగా శ్రీల ప్రభుపాదుల వారు క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ద గాడ్ అని చెప్తూ ఉంటుంటారు. క్లీన్లీనెస్ అనేటువంటిది కేవలము మన శరీరాలను మాత్రమే కడుక్కోవడం కాదు అని చెప్తూ ఉంటుంటారు. మన యొక్క ఆలోచనలను, ఆచరణలో మలినాలు లేకుండా, అవినీతులు లేకుండా పారదర్శకత కలిగే విధంగా చేసుకోవాలని చెప్పబడుతూ ఉండేటువంటి ధర్మం. అలాగే క్షాంతిరి ఆర్జవం. క్షాంతి అంటే సాధారణంగా శమాగుణము అని చెప్తాం. ఆర్జము అంటే నిజాయితీ. మరి ఆ
చిన్న చిన్న విషయాలకే కోపతాపాలు పడి ఒకరినొకరు మోసం చేసుకొని వీళ్ళు చేశారు కాబట్టి ఇది ఇంకా చేయాలి అలాంటి భావన కాకుండా మరి ఆ ఈ గొడవలు వీటిలోకి పోకుండా నిజాయితీగా, అలాగే మనకి ఆర్జం అంటే నిజాయితీ అని చెప్తారు. అది సాధారణంగా వైశ్యంలో కూడా ఉండవలసినటువంటి లక్ష్యంగా చెప్తూ ఉంటుంటారు. అలాగే జ్ఞాన విజ్ఞానాలు పొందినటువంటి విషయాన్ని, మనం తెలుసుకున్నటువంటి జ్ఞానం ఏదైతే ఉందో దానిని అనుభవపూర్వకంగా శాస్త్రాల ద్వారా పొందినటువంటి జ్ఞానాన్ని ఏదైతే విషయాన్ని దాన్ని అనుభూతి పొందేటువంటిదే విజ్ఞానంగా మనం తెలుసుకున్నటువంటి విషయాలు. సో కాబట్టి ఆ విధంగా బ్రాహ్మణులు అనేటువంటి వాళ్ళు ఈ స్వభావాలను కలిగి ఉండేటువంటి వారు. సో ఇక్కడ మరి నిజమైనటువంటి బ్రాహ్మణ వైష్ణవుడు అనేటువంటి వాడు యోగ్యుడై ఉండి సహజంగానే గొప్ప విద్వాంసుడై ఉన్నటువంటి వాడు. మరి ఆ దేవదేవుని యొక్క అవగాహనలో పురోగమించినప్పుడు, అంటే ఆ పొందినటువంటి జ్ఞానాన్ని అనుభూతి పొందుతూ అది దేవదేవుని వైపుకు మరలించినప్పుడు అతడు బ్రాహ్మణ వైష్ణవుడు కాగలడు. అంటే తాను పొందినటువంటి జ్ఞాన విజ్ఞానాలను ఆ దేవదేవుని అవగాహనలో పురోగమింపనంత వరకు అతడు బ్రాహ్మణ పండితుడుగానే ఉంటాడు, బ్రాహ్మణ వైష్ణవుడు కాడు అనేటువంటి చెప్తున్నారు. కనుకనే వైష్ణవుడు కానంత వరకు కూడా ఆ బ్రాహ్మణత్వ సిద్ధి ఏదైతే ఉందో అది అసంపూర్ణంగానే ఉంటుంది, అసంపూర్ణంగానే నిలిచి ఉంటుంది అని చెప్తూ ఉన్నారు. మరి ఇక్కడ ఈ మునులు వారు పొందినటువంటి ఆ జ్ఞానాన్ని ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని అవగాహనలో పురోగమించే విధంగా వారు ఉపయోగించుకుంటున్నట్లుగా మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. కనుకనే వేనరాజుని మరి వారు సంహరించారు. అయినప్పటికీ కూడా అతడు పరమపాపి, దుర్మార్గుడు, దుష్టుడు అయినప్పటికీ కూడా ధ్రువుని వంశమున జన్మించి ఉన్నటువంటి వాడని, మరి ధ్రువుడు ఆ భగవంతుని తన హృదయంలో బందీ చేసుకున్నటువంటి మహాభక్తుడు. మరి అటువంటి మహాభక్తుని వంశములో జన్మించినటువంటి వాడు కాబట్టి సాధువులైనటువంటి మునులు వారి యొక్క ఆ జ్ఞాన విజ్ఞానాన్ని వివేకంతో ఆలోచించారు అని చెప్తూ ఉన్నాను. దేవదేవుడైనటువంటి కేశవుని చేత ఆ వంశ వీర్యము తప్పక రక్షింపబడియే తీరుతుంది. కనుకనే మరి పరిస్థితిని సానుకూలపరచుటకు మునులు కొన్ని చర్యలను వారు చేయదలుచుకుని, ఎందుకంటే రాజు లేని కారణమున అంతా అస్తవ్యస్తంగా తలక్రిందులైనది కనుక ఆ పరిస్థితి నుండి ఆ ప్రజలను రక్షించడానికి, ఎందుకంటే వేనరాజు యొక్క తండ్రి రాజర్షి అంగమహారాజు, ఆయన యొక్క వంశము నిలిచిపోరాదని మునులు తలుసుకొని, ఎందుకంటే మరి ఆ వేనరాజు కూడా ధ్రువుని యొక్క వంశము కనుక ఆ వంశ పరంపర అమోఘమైనటువంటిది కనుక వారందరూ కూడా ఆ దేవదేవుడైనటువంటి కేశవుని యొక్క ఆశ్రయులు కనుక మరి ఆ మునులు ప్రజల కొరకు, అలాగే ఆ భగవంతుని అనుగ్రహం ఉన్నటువంటి ధ్రువుని యొక్క వంశస్థులను తిరిగి ఉద్ధరింప చేయడానికి వారు ప్రయత్నాలు చేస్తూ ఉన్నటువంటి. అయితే ఈ ప్రయత్నాల్లో ఇక్కడ మనం ముఖ్యంగా గమనించవలసినటువంటి అంశము ఏంటంటే, అంగం మహారాజు వంశంలో వచ్చినటువంటి వేణుడిని తిరిగి వాళ్ళు బతికించాలి అని అనుకోవట్లేదు. ఎందుకంటే ఆత్మ అనేటువంటిది శాశ్వతమైనటువంటిది. అంతకు ముందు ఉన్నటువంటి ఆ ఆత్మ
ఆ అంగమహారాజు భౌతికమైనటువంటి ఆ శరీరాన్ని అంటే వేణుడు అంగమహారాజు తర్వాత వచ్చినటువంటి వేణరాజు యొక్క శరీరం నుండి ఎప్పుడో ఆత్మ వేరైపోయినటువంటి, సో అది భౌతికంగా చూస్తే అది ఇంకొక దేహాన్ని ఆశ్రయించి ఉండవచ్చు. కానీ ఇక్కడ ఈ భౌతికమైనటువంటి అతని యొక్క వీర్యము అనేటువంటిది ఏదైతే ఉందో ఆ క్రమంలో అతని దేహం నుండి ఆ భగవంతుని అనుగ్రహం ఉన్నటువంటి వంశ క్రమాన్ని వారు నిలబెట్టడానికి చేస్తూ ఉన్నటువంటి ప్రయత్నాలను మనము తదుపరి శ్లోకాలలో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్కి ఛాయ్. సో ఇది ఈరోజు ఈ శ్లోకం యొక్క భావము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ మాత